พัดลมหน่อย พัดลมหน่อย เอาอ้ายมาเอานี่ อ้าย นี่ ป๊าดโธ่ ทุกคนอนุโมทนาสาธุบุญกับครอบครัวเสียงวิหค โดยเฉพาะอาอายกับบอสนก พงศกร มื้อวานนี่ไปทำบุญเปิดโฮงทาน ได้พบผู้หลักผู้ใหญ่ทำโฮงทานเรียบร้อยแล้ว ทั้งพระอาจารย์อยู่ทั้งวัด เพิ่นก็ตอบบุญแทนคุณพุ้นได้ท่านผู้ชมเอ้ย เฮ็ดบุญปุ๊บ ก็ได้รับสิ่งดีๆ ปั๊บ อาอายนี่ปลดเกิบจ้อนขาส่ง ย่างเข้ามาไวๆ มารับเอาของดีจากพระอาจารย์ท่านผู้ชม สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกันเด้อท่านผู้ชมเนาะ ยังบ่ทันกินข้าวกินน้ำ ขออีกจักคลิปหนึ่งจักข่าวหนึ่งก่อน มารายงานข่าวๆ เรื่องราวเกี่ยวข้องกับวงเสียงวิหค เกี่ยวข้องกับน้องอาอายได้ไปทำบอกทำบุญ เปิดโฮงทานกับพ่อนก พงศกร อยู่ที่วัดแถวหยังเกาะ ดินแดงบ่ ก็มาฝากเอามาต้อนกัน เมื่อวานนี้ก็เฮ็ดไปแล้วสองสามคลิปท่านผู้ชม แต่ว่าคลิปนี้จะเป็นคลิปที่ปลีกแปลกแหวกแนวท่านผู้ชม ซึ่งอาจจะเป็นมุมมองหนึ่งที่ FC แฟนคลับบางคนบางท่านอาจจะบ่เห็นเนาะ เป็นเรื่องราวดีๆ หลังจากที่พ่อลูกคู่นี้พากันทำบุญเนาะ ทำบุญเรียบร้อยแล้วก็ได้สิ่งดีๆ กลับคืนมานั่นเอง บ่ว่าจะเป็นการพบผู้หลักผู้ใหญ่ เพิ่นย่างเข้ามาหาเต็นท์บ่อนเปิดโฮงทาน มาทักมาถามกันท่านผู้ชม แล้วก็บ่ว่าจะเป็นก่อนจะกลับเนาะ เฮ็ดบุญเรียบร้อยแล้ว ทั้งพระอาจารย์เพิ่นก็มีของแจกของแถมมาให้ โอ้ย ทั้งผู้เฒ่าทั้งเด็กน้อยของวงเสียงวิหค บ่ว่าจะเป็นมิลิน บ่ว่าจะเป็นอาอาย บ่ว่าจะเป็นย่าแตง แล่นกันเข้ามาฮับเอาวึ่นวึ่นวึ่น มิลินได้แล้วก็กระโดดโลดเต้นท่านผู้ชม FC แฟนคลับเนี่ย อันนี้แหละเขาเอิ้นว่าทำดีต้องได้ดี เห็นบ่ล่ะ ในเมื่อเฮาเฮ็ดเพื่อคนอื่นก่อน คนอื่นก็ต้องเฮ็ดเพื่อเฮา วงเสียงวิหคไปเปิดโฮงทาน เปิดโฮงทานแล้วปุ๊บ ทั้งพระอาจารย์ก็นอกจากจะมอบของค้ำของคูณ มอบของดีให้แล้ว เพิ่นก็มอบเป็นพัดลม ซึ่งพัดลมน่ะเพิ่นมอบให้หมดทุกคนเลย ทีมงานของเสียงวิหคน่ะ แม่คอกแม่ครัว ผู้ซวยผู้เซย ได้หมด ทีแรกก็คิดว่าได้แต่อาอายกับมิลินกับบอสนก พงศกร บ่ มาไล่เบิ่งคลิปแล้ว ได้หมดสู่ผู้สู่คนเลย เป็นพัดลมน้อยๆ ส่ำนี่แหละ เพิ่นยกมาเป็นแก๊สเลย เป็นลังเลย ยกมาเป็นลัง แล้วก็เอามาแจกให้หมดทุกคนเลย เดิมทีอาอายก็สิขึ้นรถนั่นแหละ เบิ่งหั่นน่ะ อาอายก็สิขึ้นรถแล้ว เห็นไปอยู่ในรถพุ้น มื้อหนึ่งเห็นเขาเจ้าเอิ้นเอา ป๊าดโธ่ อาอาย มิลินกับอันน่ะ ย่าแตงก็พากันแล่นมา ว่าปลดเกิบจ้อนซิ่นจ้อนขาส่งมาท่านผู้ชมเอ้ย เฮ้ย อันนี้แหละ เฮ็ดดีนำผู้ใด ผู้นั้นเขาก็สิสร้างความดีตอบกลับคืนมา คันกรณีว่าเฮาบ่ได้เฮ็ดดีกับคนอื่น แต่รอท่าให้แต่คนอื่นมาเฮ็ดดีนำเฮา รอท่า รอท่า แล้วก็บ่มีผู้ใดมาเฮ็ดดีนำเฮา แล้วก็ไปจ่มว่าขวัญคน เอ้ย บ่มีผู้ใดมาเฮ็ดดีนำมื้อนี้ เฮาต้องสร้างความดีก่อน เฮาต้องเฮ็ดเพื่อคนอื่นก่อนเนาะ แล้วคนอื่นก็จะมาเฮ็ดความดีตอบแทนเฮาคืนมา เป็นแบบอย่างให้เห็นแล้ว คือวงเสียงวิหคมื้อวานนี่ท่านผู้ชมเอ้ย เอา เรื่องราวจะเป็นแนวใดเนาะ ข้อยมีคลิปสั้นๆ อยากจะให้ทุกคนได้เบิ่ง อยากจะให้ทุกคนได้ชม อาอายนี่ยิ้มเป๊ะยิ้มเป้ย มิลินแฮงคัก ได้ฮับแล้วกระโดดโลดเต้นดีใจเลย ทั้งพระอาจารย์ทั้งอันนั้นเพิ่นก็ดีอกดีใจที่ว่าเห็นทุกคนมาฮับเอา เพิ่นเอิ้นฮับเอาทุกคนใด ยังบ่ทันมาเพิ่นก็เอิ้นฮับเอา เอิ้นเอา เอิ้นเอา ว่ายังผู้ใด ยังผู้ใด ว่าซั่นเด้ มาฮับเอาหมดทุกคนเลยว่าซั่น ยังขาดผู้ใด ทีมงานของเสียงวิหคน่ะว่าซั่น เอารายละเอียดไปชมคลิปนี้ซะก่อนท่านผู้ชม วันนี้คุณแม่อังคณา คุณชัยก็มานะครับ มาก็เผื่อเอาก๋วยเตี๋ยวเด้อค่ะ ก๋วยเตี๋ยวมาเอาได้เลย มาแวะบูธก๋วยเตี๋ยวโรงทานครัวแม่จ๋าบายเจ๊ตอง บอกว่ามีก๋วยเตี๋ยวนะ โอ้ มาก๋วยเตี๋ยว ก๋วยเตี๋ยว ก๋วยเตี๋ยวมาเลย พัดลมหน่อย พัดลมหน่อย เอาอายมาเอานี่ อาอาย นี่ ลูกไปก่อนนี่ ลูกไป ได้แหละ ลูกไป นี่ มาไปนั่น มาไปนั่น แล่นแม่ แล่นแม่ พี่อยู่ได้ไป ไป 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 เอา เอาพี่เดี๋ยวไป ได้แล้วค่ะ ได้ แต่ไม่อ้อยนะ ไป ทีมงานเฮามื้อนี้ นานแล้ว เบิด ฝากไว้ที่สวนนั่น เดี๋ยว เอา รวมแล้วเดี๋ยวไปมันไม่ง่าย เออ เกือบสูสี นี่นะทุกคน อันนี้ก็คือบรรยากาศที่มันผ่านมาเมื่อวานนี้แล้ว เก็บตก ซึ่งหลายคนก็อาจจะเห็นแล้ว แต่ว่าหลายคนก็ยังอาจจะบ่เห็นเทื่อ เป็นเกร็ดเล็กเกร็ดน้อย เป็นคลิปสั้นๆ ท่านผู้ชมเนาะ อันนี้ก็คือเป็นครั้งที่สามที่บอสนก พงศกรพาครอบครัวไปทำบุญร่วมกัน แล้วก็เป็นรอบทำ น่าจะรอบทำอิด ก็เป็นรอบที่สองที่ว่าอาอายมีหน้ามาทำบุญร่วมกับพ่อจ๋า รอบทำอิดหั่นอาอายบ่สามารถไปได้ เพราะว่าอาอายติดสอบ รอบที่สองนั่นก็มาเฮ็ดอยู่ใกล้ๆ กับสำนักงาน เป็นตอนแลงเนาะ อาอายเลิกโรงเรียนมาแล้ว อาอายก็มาช่วยพ่อ มานี่เป็นรอบที่สาม รอบที่สามนี่เอากันตั้งแต่ตอนเช้าเลย พ่อจ๋าก็ลาพักโฮงฮ่ำโฮงเฮียนให้ลูกสาวเรียบร้อย เพื่อบ่ให้เกิดเรื่องครหาเด้ ท่านผู้ชมเอ้ย เดินทางไปนำกัน เป็นครอบครัวที่อบอุ่น ซึ่งอันน่ะ ข้อยไปไล่เบิ่งวงอื่นแล้วก็บ่เป็นแบบนี้ได้ ไปไล่เบิ่งตามวงอื่น หัวหน้าหมอลำวงอื่น เขาเจ้าบ่เห็นเฮ็ดแบบนี้ แต่ว่าบอสนก พงศกรนี่ โอ้ เฮ็ดหลายครั้ง ข้อยเห็นวงอื่นนี่ปิดฤดูกาลแล้วเฮ็ดแต่ครั้งเดียว เฮ็ดช่วงวันเกิดตัวเองบ่ บางครั้งก็ได้ เฮ็ดเพียงแต่ครั้งเดียวแล้วก็แล้ว แต่ว่าบอสนก พงศกรนี่ พาลูกสาวไปเฮ็ดหลายหม่อง หลายที่ หลายจังหวัด ซึ่งเป็นการ เขาเอิ้นว่าปลูกจิตสำนึกเนาะ ปลูกจิตสำนึกให้กับลูกๆ เต้าๆ ผู้ที่เกิดใหม่ใหญ่ลุน ว่าควรเฮ็ดแนวใด ควรอยู่ในศีลในธรรมแนวใด ควรทะนุบำรุงพระพุทธศาสนาแนวใด เพราะว่าหยัง วัดนี่ก็มีความสำคัญในต่อวงหมอลำ คันถ้าว่าขาดวัดไปนี่ ก็ถือว่าหมอลำก็อยู่ยาก เพราะว่าเจ้าภาพเจ้าการเจ้างานส่วนใหญ่แล้ว ส่วนใหญ่แล้วละแม่นเป็นวัดวาอารามเป็นผู้จ้าง เพราะว่างานใดก็แม่นจ้างไปก็มีแต่ส่วนใหญ่อยู่วัด ข้อยเบิ่งละ 90 เปอร์เซ็นต์อยู่ในวัด เหลืออีก 10 เปอร์เซ็นต์เท่านั้น เจ้าภาพเจ้าการเจ้างานไปจ้างลงสถานที่นั่นลงม่อนนี่ ส่วนใหญ่เลยมันได้มาจากวัดเลย เพราะฉะนั้นเพื่อตอบบุญแทนคุณวัดวาอารามที่อุ้มชู ชุกยู้จ้างวงหมอลำเสียงวิหก บอสนก พงศกรก็เลยพากันเฮ็ดบุญ เปิดโฮงทานซะนะเนาะ เอ้า ก็ว่ากันไปท่านผู้ชม นำเสนอเพียงแต่ส่ำนี้ละ ไผเห็นแล้วก็ฝากคนละหนึ่งไลค์หนึ่งแชร์ ฝากกดติดตามให้แน่ ที่สำคัญก็อย่ากดข้ามโฆษณาเบิ่งให้แน่จักเล็กจักน้อยเนาะ ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใด อยากส่งข่าวส่งข่าว อยากประกอบคำคิดคำเห็น อยากส่งกำลังแฮงใจไปให้ผู้ที่กระทำความดี โดยเฉพาะอาอายกับบอสนก พงศกร ก็สามารถส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี